హాయ్ వ్యూయర్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు ప్రతిరోజు చదివినట్లుగానే ఒక శ్లోకం చదువుదాం. శివానంద లహరిలోని 6వ శ్లోకం. ఘటో వా మృత్పిండోపి అణురపి చ ధూమోగ్నిరచలః పటో వా తంతుర్వా పరిహరతి కిం ఘోర సమనం వృదా కంఠక్షోభం వహసి తరసా తర్కవచసా పదాంబోజం శంభోర్భజ పరమ సౌఖ్యం వ్రజసుధీ. ఈ శ్లోకానికి అర్థం ఏంటంటే, ఓ మనసా, కుండలు తయారు చేయాలంటే మట్టి కావాలి. ఆ తర్వాత కొండ మీద పొగ కనపడుతూ ఉంది అంటే అక్కడ నిప్పు ఉందేమో, బట్టలు దారాలతోనే తయారవుతాయి అంటూ తర్కశాస్త్ర వాదాలను చేయడం వల్ల యముడిని అడ్డగించలేము. అదేదో ఆ స్వామిని, పరమేశ్వరుని పాదపద్మాలను సేవించి ఆయన్ని ధ్యానించడం వల్ల మనం సుఖపడతాము అని అర్థం.